受符咒之事，即日去到江阴，寻面谢恩。奉旨如谕，铁刀逢迎。你我势不敌南北，累累是丧家之犬。 昨日无错，今日是全，从钦差监室出来，一路风尘颠簸，始终割舍不放。 怎奈前尘招我，昨日无错，就拜托夫人了。 当初之时，兵荒马乱，若遇上变故，你娘亲早怎生安排？ 逼不得已，献妻自从。 罪你！ 此一别，此四出泉州，此孤栖。夫人问好没有？ 忠良如何？ 同做钦差，可是否抛，于是去成话。 于是去成话。 不放了。 不放了。夫人，大人写来一封信。德福已到江宁了。夫人，大人的第二封信。他是在官邸之中，苦守终朝，身心疲乏。夫人，第三封。啊，德福他，夫人，赵大人他怎么样了？他一病不起，难以自终了。速速调转船头往江宁。遵命，遵命。德福，你等等我，等等我啊！德福，德福。德福。 何须走？雁门回首却把青梅许。 德福。 夫人的点将成诗，清照，你看，这枝青梅自此往生亭旁，我却要引颈垂暮。 德福，你真的不禁我感到。我没听你的话，一天策马300里，一路之上，日天日地，心惊百转，待到此处，一贫不起，怎能起身？ 清早清早，我先走他不能。 单人匹马。 单人匹马。 德福，德福。 让开，让开！哎，都什么光景了，还带着素衣去逃命？难道我也输得不够？ 再动一本，跟你拼命！别让你手里有刀枪，明火照常偷荷枪，小百姓有冲天怒，拿命与命一起呀放，一起放。 你们是抗金的兵，还是杀自己人的匪？ 两合一。 是谁？看这位样貌，可是地方保驾？ 不错。 家乡何处？ 合州乌江县。 哦，乌江县。 夫人。 人间世事人已离，魂魄依稀回归永。那一天，错把黄水杯，又愧心，英雄无言回江东。乌江县中自刎死，英雄不终可怜从。 夫人。 现如今，中原父老望金钱，山河两分哭狗熊，更无一人是男儿，苟且偷生龙祖宗，夹在披挂空威武。是何还肯过江东？我们都是乌江冤仇。 一个女人使了几个官，就把你们弄哭了。敢问小娘子，何方大人？ 徐州章丘人。 哦，都是同一路人。 是，南道之人，亡故之人。 是啊，我都忘了，取你几件宝贝，当作盘缠活命，不可吗？ 乱世途中，天意非薄，人生如此，何况物件？明日清早尽礼了。那些抢去的物件，你们拿走吧。 嘿，听到没有？是他叫我拿的了。 还是还了人家吧。 哎呀，什么傻话？这样说起来，我还要再挑几件值钱的东西嘞。 夫人，夫人，哎，夫人，夫人，夫人！ 大胆！尔等不落的东西，抵于金瓶，清早趁火打劫，还不把偷抢的东西物归原主？ 个个罪无疑， 滚开！ 何人喧哗？咦，这海滩之上，是何这么多的经书典籍散落一地？借来我看。汉唐石刻，南唐写本。怎知道这些宝贝属于何人？难道他也在此？ 皇上，你说的是？ 啊，赵明诚的夫人李清照，快快找来见证。李清照见过皇上。 哦哟，果然有内务之风啊！ 谁人不知李贵妃，人名是了见英惠，有女得好李安，闺阁刺绣胜蛾眉。家父多奸贼，私分典税在钦差，无有不同一江水，啥事新朝去不来。 你的诗词真仔细，文字之好厉害，莫言愁的莫归怨，也有诗文雅秀美。 宁做海盗浪千回，本用推计锦绣美。何时海清平我也，中原一去几时归？ 哦，是。在江宁时，朕还未等到与你父曹明诚见面，他就死于任上。所谓可惜。 电波光复，他难以消受。也算是解脱了。 朕看你孤身一人，要查这七八朝的宝贝，也是辛苦了。 起先还一时无措，一路南下奔逃，用家乡人的说法，黄鼠狼偷鸡，越偷越稀了。 又乱说，你文字之好呢？ 用不着，说不出。 你若不信，朕差人派了兵丁，要用符送。 我已见识过了，皇上还是让他们守好自己的本分吧。 当初干戈初造，朕紧逼南渡，最最不舍得就是这些绢纸书册、古代名器。明日复耕复平，东飘西散。 当此之时，这七八朝的宝贝，竟然抵过了遍布这明州海滩皇上的万千子民么？身当作曾经，死亦为归荣。至今思乡语， 思乡语， 不肯过江东， 不肯 过江东， 不肯过江东。 皇上，西营精兵追了来，皇上，何时去？杀害！杀害！杀害！怎能忘？3年前的平静转如今，终日厮守看风尘，无奈同仇难敌忾，上下左右难一心啊。老将军，出师未捷身先死，壮士英雄泪满襟。临死之时，连喊三声：过河，过河，过河。指望着宋军不敌中原人，父老也笑重回家门，重回家门。今日里呀，仓皇失措逃路近，今夜是登高一呼喊三声，石海，石海，石海。前三声，后三声，这个到底系何人？系何人啊？ 夫人，夫人，我也跟你们争，算做个错夫。 夫人，我们还走吗？ 回头。 回头去哪里？ 你，哦，你， 哦。阿姐，阿姐，哪里？这次竟然找到好婆家了。 千道喜，万贺喜，阿弟我今日找到了好女婿。算起来，你河上月数已经有27，真可以脱去孝服换新。这一次千挑万选宝如意，快快快，随我前去见夫婿呀！ 姐姐。 还弄个玩，肚里的宝宝都被侬惊动哉。 哎呀，宝宝，对不住了，阿爸是个大嗓门，消不了。 看我高兴得眼珠子都花脱哉，搿一次早得到几人啦？ 监子军升级是成功了，叫做张世周。 成功了，奉承了，看来搿回是差不了啦。 此人长得同我姐丈赵明诚十分相似。哦，你说奇是不奇？ 侬侬阿姐曾天刚，心心念念侬那个死鬼继昌，搿一次是鼻涕泪到嘴里干，好，赶紧定了，让他出门。 好，好，好，我知道你的心事。宝二。 哎。 快去把夫人找来。 是。唉，总算是要走了。 你怎说出此话？ 哎呀，侬无长无短，扶着他，到底图个啥？ 她究竟是我亲阿姐。 亲阿姐？拉倒吧。 她手里的装出两三寸，从小歇到早，哎呀呀，又从早歇到黑，不就是两撮破丝袜加三撮过盆布呀。手去典卖，我看也只能算个职场者。你看她还真是苦煞这老姑娘，老书老古董，我真是一句不想说呀。 不想说？哎呀，还见过这么多？ 你冲我发火嘛？ 啊，哎呀，哎呀，不是，不是，哎呀，我的心哦，你同一个守寡独居的人，计较什么呢？ 她账算得滴滴精光。 她不是算账，是同我继昌留下的书，金石录，做交款誊抄。 什么交款？什么誊抄？我看就是滥吃滥喝，不管我。 哎呀，不识字乱叫叫。 我当着她的面也敢这样说。 阿姐， 我实在做了一个梦。 阿姐，什么梦？ 当头梦。在梦里，你继昌他问我， 卿家15处现金还有多少？ 容我细细地数来，1357，2456，73，97。如此数来数去，忽而多，忽而少，来来回回，颠颠倒倒，总也数不清。那一时刻，你继昌他指着我笑说， 就知道不能指望你。 心只怕深想念，梦去又睡不要愁，阿弟我帮你把媒求，此生与你一般大，名字叫做张士诚，言之叔叔身体好，宽厚温良第一流啊。 此般好子，我今日就你这张熟客名迹，在我心头。 哎呀，板要敲在案上，话要说在点上啊。 侬个阿弟见过他，我太太第二个赵明诚在世上走。 是是是，贤贤举子，待人接物，同我姐夫一模一样。 我断然不信。 哎呀，千真万确，为你再有佳婿，我访遍了半个临安城。 我无心见识。 哎呀，总归先见一面。 我还是个服丧之人。 哎呀，我的个阿姐哎！ 我也知道你会算，你有没有替俺个日脚也算一拉算？养了你1年9月加10天，全都是柴米油盐葱姜蒜。3月后我肚里个宝宝要出生。哎呀，你任性横死不准，与你乃是把地方钻。 哎呀，你横是说什么荒唐话？ 哎呀，侬当然凶是凶得来啊！ 侬阿姐来哉，侬腰杆子硬起来。哎，你随后偷了七八件字画钉器，卖去了市侩之徒。 你这横是尽是荒唐话，我啥个辰光偷了他的东西？ 阿姐不知道，哎，因为我也不知道。 啊，哎呀，好，你们给我听着。 看来你真的还穿一条裤，把我当作二伯父。我为你理解外国人，骂你没有儿有土，少见爱护与照顾啊。看来你没脸没面乱说啊，本姑娘一不刁蛮二不作，难不成不是他这个烂吃烂喝横死不走的烂寡妇？ 你胆子大了，要打我？好，你打，你打，你打！ 哎呦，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 哎呦！ 我讲，我依了这门亲，嫁张士诚。 哦，这， 哎呀，哎，哼，这才叫识相。知趣。不是我逼你的哟。哎呀，哎。喧嚣动盈盈。正宗香酥何里人啊，甜蜜，带着阿姐我出家门。那一年你还是16岁的少年人，船只是来过坐身，从闺房到花轿，一步一步，一步一步，每一步都像催着我的心啊。你背负得起，我不舍得来进亲人们一旁过情，又不得我眼泪是泪点点滴滴落在你不见。今日里姐弟两离分，你能不能再陪我再行？这一程。 悲，悲，我再背着阿姐出门。 花轿同时又响又哎。四方神仙保太平哎，喜神贵人路上行，太上老君护挺身，一路平安一路喜呀，喜气洋洋开喜门哎。63年新婚啊来， 引江过海走山川， 不定酒呀不定干， 今日里风雨平息也平安。 夫人孤身行路居， 今天遇得解愁乱， 这真是苍天眷顾理乱人啊！青年相加此最贤， 从此后风平浪静过光景。多谢大人。你们叫什么名字？ 我叫婉儿。 我叫婉儿。 婉儿，婉儿，倒是一对。 我们不是一对。 不要紧，在一起久了就会好上。休想，休想我与你们不成。 大人怎会设想？ 从今以后，你们就是这府里的人啊，可心生欢喜？ 欢喜。 哦，为啥？ 天天同夫人安定在一起了。 你呢？ 我也欢喜。 为啥？ 你跟赵明诚大人一般模样，看一眼觉得像， 看两眼觉得更像。我们由不得心里欢喜。 你去厅堂招呼客人。你嘛，快去厨房扶了夫人来。 是。人生笑得意，把酒看花谁难安。人生大得意呀，匹夫不走，把吉祥的新郎官。张氏这样运气一张，遇上了一位女婵娟，她貌美又才人良善，最得意呀，这些金是自己的内金石扑面而来，十一啊里。一言两语三四言，五言六言七八言，乱花渐欲迷人面呐。我百看不这厢有礼了。 羊毛衫衣言谈举止，难道说生死两个金玉凤？ 夫人，请用茶。 你是大夫吗？ 啊？ 你真是我那夫君赵明诚。眉眼眉色，久已熟悉，恰似怀春少女，我心已动。七八金子换杯中，说句花前小桃红啊。借我一个放河中哦，还你久违的红荷葱。夫君，今日你我同访花中，又是久别重逢，且饮三杯，把过往悲苦消弭。 就依夫人这第一杯。 你怎么才来看我？那一天才将你青梅试香，你才是这一步青春年幼。那样的苍白卷盖，不转传说是尘封。我知你一片永远，却为你泪泪相逢。相逢终究是场梦，这一梦啊， 这一梦， 就是此不破不灭，难断难尽，为你长夜漫漫永尘封。永尘封。 春宵一场，还是说些当下欢喜吧。这第二杯。 你离开这么久，恨是去了何处？ 啊，我离了你，去往何处嘛？ 我其实步步为人离呀身，情却为何啊？我梦里从未见你回家门。可能是啊，可能是我心太急，懵懵懂懂走错了门。父亲。我走一路，兜一路，兜下一路的叮咛声。叮咛你莫忘了我走的路，叮咛你我们终究会转家门啊。千座山前山有路，千条水里有回音。我想你呀，想得魂萦不还天，在胸当中原地打转，恨我无情跟丢了人呐。谁喜欢看你着急的样子？如此宽宥你了。 谢过夫人，今日是你我洞房花烛之夜，莫要两相过分。 洞房花烛，良宵莫违。德福，你还记得么？ 记得什么？那一晚，那一晚归来堂中捧茶茗，只得几时才是明。你看那里头还来高出去，那一本独尊春秋一半书。 夫人见我出难题，一时半会难理清。官卑下风我认输，且饮这杯再决输赢。 德福，你临走之时交代，清早丝毫不敢忘记。 我交代？啊，我交代什么了？ 你说，逼不得已，先去自错。 啊，错嘛，是对得的。 是一笔。 少了钱帛衣裳也无妨。 是输出卷宗。 可惜。 是过去。 唉，实在可惜。 独中去者，可是为报余生俱成法。 是实来，有多少数目？ 实无错吗？ 如今呢？在身边这些了。 就这些？ 就这些了。 万幸，万幸，万幸，这金锭留下了。 兄长怎能照顾这些了？ 有这些，我也心满意足了。 看金印万般离散，你都不要紧。都忘了曾做我宗亲，是非要与身家俱放成。只是情投是根本，清朝时刻记在心。我看你万般离散多少等，你如何能是昭明成？ 我如何说，我是赵明诚的？ 看来你执意很深，把我当作梦中人。我全为了这些金石是往人上人，陪着你飞来转去，说了一堆废话过往事。 你是 张自忠。见中军神箭手陈凤达，你今夜再嫁的丈夫。 既是如此，你为何还一直隐身，是我夫赵明诚？ 明说了吧。 听说你是个文章了得的有才人，又说你是个怀金抱玉的有钱人，奈何你是清高人，自动云中有神人，谁凭啥我长得与你前夫一个样？谁能够呀与你成亲鸳鸯掌中同真人？ 你是骗婚？ 这些宝贝是媒人，是他们穿多牵线配佳人，配佳人。 原来你看中的是这些金丝织锦，是华姨的。 正是。 如此说来，你与德凤虽是模样相同，心中却是天壤之别。 模样？相同。哼，那你同他提今日陆书稿一起去吧。 霎时间，心潮似动，钱塘涌啊。恨不该轻易再把心事破。啪啪啪呀，他那里是金是银实是谎，我也是心似是灰放破空。 让你白费了心机，这些楼下的残汤剩水，我才不会一物一件移走。 你可知我以前也是聚众无官，是否你尚不与我这些金石书画，休怪我翻脸无情。 夫人，夫人！婉儿，婉儿！ 来呀，将这二人捆绑出去，赶出家门。 李清照诉张释罪，瑞试启令，每日偶记，就有婚礼。本府查证属实，张释之另有冒充官职、欺上瞒下之罪，就地褫夺流放柳州，永不录用。案应通律，启告府虽属实，仍须徒刑3年。顾念李清照名望清白，孤身寡伴，择寿间9日，以儆效尤。我合州吴江人，那一年，在明州海滩，仗着并非一生，手抢了李清照的金石字画。却不料这女子宽宏大度，未动我等这些虫子一样的无赖计较纠缠，由不得沾上怜惜，有了罪在傍春之心。自此做了她的车夫管家。23年过去，那五六初二不见，东南西北，去无踪影。如今只剩下白发苍苍一个老朽，空空如也，一家老丑。 23年已过去，花开花落冬春。曾经是黑发长年岁月照，如今已是白发人。错空了，人老了，该应是拱手拜别新官人。 夫人，今日就要与你辞别了。 多谢你23年追随照应。 本来是来做车夫管家，临到今朝，一样也没看顾照管好，实在是对不住了。 不要伤心，世间事情逃不脱，聚聚散散，来来去去。 聚聚散散，来来去去。赵夫人，珍重， 珍重。赵夫人，赵夫人，这已经是最后一声了。 夫人， 真是有人唤我吗？ 夫人。 婉儿，婉儿，是你们。 夫人，终于找到你了！ 找到了，找到了，夫这个好看的小姑娘是谁呀？ 来，快给阿婆磕头请安，给阿婆请安。 是你们的孩儿？ 是，名叫慧儿。 慧儿。 夫人。 20年前子不散，从此后我婉儿两颗苦瓜一根藤上拴。相依为命过沟滩，不离不弃共苦关。谁是初上何当然？心田里一生相守，一世缘啊，一世缘。多年来，找寻你身影遍江南，大海萍中难上岸。幸得市面上有书名啊，今日落苏玉子，官家客美缘情传。人人争渡朝里，嗟叹唐女满临安。寻着名声到余杭啊，人间总算两团圆，两团圆。们多好啊！婉儿、凤儿， 哎， 奎儿，这就是一族的日子光景啊！ 多谢夫人。 是这般，我们几时开饭，让婉儿、凤儿。 阿婆，还有奎儿。 对对对，奎儿啊。 我们这就去烧饭做菜。阿婆。 德福，你在哪里？你在哪里呀？今日乐，昨日慈，宽和世间，嗟叹行德福，你看到了吗？看到了，这真是苦尽甘来，苦尽甘来。难为你一个人啊，看着你还是青春模样，我却是个白发如霜的老女人了。便是一句梦绕魂牵。那一天，你最后交代于我，十五处的金石书卷，就拜托夫人了，逼不得已，献去自重，遗妻子路旁 是一别， 妻子何从？ 是私拆卷轴，是孤栖。 情书被盗、被抢、被勒索、被亏存，无声无息消散。 独坐凄斋，可死为报，余生俱成荒。 终岂有形之物，终有一日会消亡。今朝为你，为这个，为天地苍生，另留了万代千秋的终期。 夫人所言的终期是？ 文马尘间，更从明夜。 文马尘间，更从明夜。 德福的今日乐，今朝的昨日慈。 我的今日乐，夫人的昨日慈。 今朝只能做到如此。却领了我一片愧疚之心。现在赵明诚深深拜谢。大夫，你又要走吗？ 此时就走。 片刻不留。 片刻不留。 单人匹马。 单人匹马。那一天，在紫阳，你去得心狠。就是痛此时节，留下我一人，留下我一人。漫长夜，我独自承受。这一路又怎地走到如今？自从妻子在路旁，我只是苦笑三声。一别妻子在河川，我等观长夜寒冷。啊。谈到明心见是贫，见是贫。家国离散小儿女。颠沛换来短文章。听缘何至伤人泪，鸟之真人百炼。 李清照，闻仙归去，终原地好安顿。我本是人海漂泊，一生婉转衷肠，一生婉转衷肠。阿婆，饭做好啦。 哦，今朝吃些什么啊？ 阿婆，卤毛参。 东调西捏鱼。 糖醋圆子红曲酒。 都是我喜欢的。 阿婆，今朝是元宵佳节，等吃好了，我们一起去看花灯。 哦，元宵节了，我都忘了。 我们去拜访 婉儿。 婉儿。 快儿！ 看花灯，闹元宵，看花灯，闹元宵。还乡佳期。云雾天气，谢他酒朋私语，不是相怜儿低下听人笑语。